各位觀眾朋友，大家好，歡迎收看11月20 M 新聞，我是嘉豪。發生啥大事代，頭先就來報恁知。今下晡賴清德和蕭美琴做伙出現，宣布正副總統參選人欲賴蕭配，也講明仔載欲去中選會登記。第16屆世界武術錦標賽台灣代表隊的選手陳佑偉佇咧男子太極劍提著金牌，另外孫家宏佇太極拳提著金牌。這決探有一間飯店的訂房頂房也攏是簡體字，地址閣寫中國台灣，業者背回講是亞太地區訂房業務攏是由中國管理。民進黨的總統參選人賴清德下晡和副手蕭美琴做伙出現，正式宣告賴蕭配。賴清德有講著，舊年8月出訪洪都拉斯期間，捌和蕭美琴講起，但是伊攏無回應。一直到賴清德呢受著民進黨提名，經過溝通，這蕭美琴才答應的。蕭美琴也表示講，為著國家，伊會留落去。我是蕭美琴，我回來了，為著咱的國家，我會留落。當時總統大選留落去，大受台語強調無迴避的空間。民進黨總統參選人賴清德宣布副手是蕭美琴，賴蕭配正式形成。蕭美琴背景經歷也備受矚目，不止捌做過四屆立法委員，2016年閣創下民進黨第一擺佇花蓮選舉過半得票的紀錄，同時也是台灣第一位女性主委代表。請給予我們機會，我們會團結台灣，將變遷的局勢化為台灣的機會，讓台灣走向民主和平、創新繁榮以及公益永續的台灣。賴清德講，第一擺佮蕭美琴講著副手議題是舊年8月訪問洪都拉斯期間，毋過彼時陣伊無回答，一直佮伊得著提名了後，一直溝通，伊才點頭答應。蕭美琴嘛承認，一直咧思考到底佇這場選戰當中，伊欲留佇上熟悉位置，抑是佇新位置迎戰閣較懸難度的挑戰。毋過，猶原決定為台灣承擔責任。我在美國的工作比較不會被這些國內的政治步調所干擾哦，那非常專注的在做對美的外交工作。賴副總統，包含總統哦，也都一直做我最大的後盾哦，讓我在決定要為台灣背負更沉重的任務的過程當中哦，也給予我非常大的勇氣哦跟支撐的力量。賴清德也透露，蕭美琴同意做副手了後，要求愛伊完成 APEC 工作，才會對外發布。彼時陣時間算勢閣煩惱，會是最後一組宣布的總統參選人。閣強調，𪜶少年時陣就投入政治工作，予國家閣較進步，得著國際社會肯定。是佮其他陣營上大無仝，相信蕭美琴的專業熱心佮理想，會佇選舉當中發揮關鍵的角色。記者綜合報導。一若講著這藍白敢有合作機會咧？民眾黨的郭文哲19先話講會用總統候選人的身份拼到底，暗時閣去揣郭台銘，雙方互動是誠密切，也講欲整合所有在野力量。也若國民黨的侯友宜態度也是彈硬囉，無針對雙人的會面評論，強調尊重郭文哲的決定，伊會堅定繼續行。我會繼續用台灣民眾黨總統候選人的身份拼戰到底。先是佇咧誓師大會頂懸，發聲用總統候選人身份拼戰到底。19暗時，閣佮鴻海創辦人郭台銘見面，兩人互動密切，也予外界咧想，藍白合是毋是正式破局？因為我們就很腦袋很死，就說啊可以啊，我們就照規則嘛。啊，國民黨在那種巧耶。我最近找郭台銘也是被他嘲笑。他說：“欸，你上一次嘲笑我說，欸，那個比賽規則都不清楚，你怎麼敢去參加比賽？因為現在我也嘲笑你，你一模一樣的錯誤又犯了第二次。” 我們真的沒有預設任何立場，不管郭柯配、柯郭配、郭柯合，任何的形式都有可能。郭台銘20下晡去桃園開南大學演講，對提問攏無回答。各個陣營對外攏講仝款，彼此共識就是欲達成政黨輪替、閣整合所有在野力量，達到這個目標。侯友的態度也明顯轉硬。無論最後的結果怎麼樣，我們都尊重柯主席的決定。我們一定會團結在一起，堅定自己該走的路，最後會贏得勝選。對外國會侯友宜回應是無欲評論，針對習近平向美國否認會出兵攻打台灣，賴清德表示明顯選民在野黨。侯友宜批評到目前為止戰機攏無減少，賴清德台獨主張就是引戰。記者綜合報道。欲協助台灣防衛美國2023年度國防授權法案，對台灣提供軍事援助。這擺有風聲講，上新一批有包含8萬套美軍現役戰鬥軍裝 M240B 型的排用機槍來到台灣。國防部長邱國正表示，這軍備也是台美交流項目之一，只不過這數量無方便公開。專家也分析講，這機槍是用佇咧市區內面的小戰，希望美國會當提供地對地飛彈等遠程壓制高戰術價值武器，通好逼退這解放軍爭取著台灣的應變空間。台海局勢緊張，為著協助台灣強化防衛，美國2023年度國防授權法案對台提供無償軍援。除了進前來台的傾斜式刺針飛彈，抑閣會包括 MQ-9A 無人機、標槍反裝甲飛彈、偵搜監控系統、小口徑彈藥等，傳出上新一波，包括8萬套美軍現役戰鬥軍裝、直升機、排用機槍陸續運到。數量啊，這個單一啊，或者這個品名啊，我不便透露啊。但有工作的持續在進行，我想這也是交流的項目之一，並沒有講要刻意武裝。美國堅定挺台，美國眾議院中國顧問特別委員會主席蓋拉格19閣較講，兩黨的合作，予國會一定通過白宮對台灣佮其他亞洲盟友的援助計劃。專家分析，戰鬥軍裝是作戰時每一個國軍攏需要的，毋過機槍較偏向運用佇城鎮戰。顛倒毋望美國會當加提供遠端制壓的高戰術價值武器。短中程的地對地的飛彈，我認為這個必須要對重點目標給大家做摧毀。它還要集結，它後撤集結，它不是前進集結，可能到浙江，可能到廣東，可能到江西去集結。那我們的戰略的緩衝的空間就大了，戰略的預警時間也就長了。雖然中國國家主席習近平佇舊金山拜習會當面否認，2027抑是2035年有攻台計劃，毋過邱國正講，備戰工作袂因為一句話就改變。不會因為他講的一句話，就把目標轉到2023、2025、2027，啊，2035，建軍備戰它沒有停的。國軍建軍備戰，它主要目的就避戰，但這個避不是逃避的避，就避免發生戰端。11月初3，美中軍艦攏出現佇太平島四箍圍，彼當時海巡署講，艦艇離太平島上近13.4海里。毋過國防部20回應，根據雷達掌握，艦艇確實佇12海里附近。記者綜合報道。仝款是受著中國威脅，這日本自衛隊水陸機動團19佇咧鹿兒島附近的德之島進行演習。這个演習是顯示講，日本煩惱中國會對德之島發動攻擊。中國的國防部也針對著日本的演習，無表示任何意見。日本自衛隊水陸機動團隊員駛兩車突擊車，為停靠佇近海的兩隻運輸艦頂出擊，衝上位佇西南部的德之島海埔。其他部隊是坐長年船，以軍用的氣墊船，將重型裝備運到岸上。這擺進行模擬攻擊任務，是欲將入侵者趕出當局，煩惱較會受著中國攻擊的領土。これは我が國に対する武力攻撃等の緊急事態が起きたときに、その場面をとって、統合運用の能力の維持向上を図ると、それを目標にして目的にしてます。隨著日本佮中國、俄羅斯佮北韓的緊張局勢加重，日本自衛隊實施為期11天的全國性演習，以東海離島德之島的任務結束這擺演習。展示為地面、海上佮空中保衛國土、佮核電廠等基礎設施的能力。そして、航空機の機動分散運用、さらには負傷者の治療構想、そうした訓練をここにおいて。德之島是奄美群島的島嶼之一，面積大約247平方公里，海岸線長大約80公里，佮日本西南島連上向台灣延伸的真濟海埔真無仝。德之島的海埔無阻礙軍事行動的漩渦大，予看做是較會遭著中國攻擊的日本領土之一。日本首相岸田文雄舊年12月公布日本自二戰以來上大規模的軍事建設計劃。約束國防預算佇5年內會翻倍，未來幾年軍演範圍佮速度可能會增加。公視新聞黃慧玲編譯。第16屆世界武術錦標賽佇咧美國舉行，台灣代表隊的選手陳佑威佇男子太極劍項目提著9.756分，拚著金牌。另外，孫家宏佇咧太極拳項目提著金牌。林佑威表示講，這場比賽呢是佇咧退休進前的最後一場比賽，會當提著金牌，感覺意外也誠歡喜。音樂響起，全神貫注，氣勢都上架勢。跳台轉身下壓動作精準到位，咱國選手陳佑威出戰武術最高殿堂，佇世錦賽男子太極劍項目提著9.756分奪金牌。獎牌到手這一刻，歡喜寫佇面內，閣較創下這个項目隊史頭一金。那陳佑威坦白講，其實無想過會當提著冠軍。真的是超級無敵意外。其實我這個作品很非主流類，就跟現在競技太極拳要表達的東西很不一樣。用平常心應戰，靠獨創風格得到大家喝彩，閣較佇生涯最後一戰無留遺憾。我的音樂就比較不一樣，因為是我自己親手剪的，包括服裝、音樂都是真的想把我的作品好好的表達出來，因為這真的是我的退役的最後一個作品。陳佑威真歡喜，也佮家人分享。父親身兼教練，講起囡仔奪牌，當然也真驕傲。他主動打給我們啊，他很激動啊，半夜他從美國打過來，我們都還在睡覺啊，我們都不知道，就說哦，好厲害啊！這部連續來，咱國選手孫家宏一套套招式，動作像粉桂花，佇男子太極拳項目提著銀牌。 Chinese Taipei is Chia Hong。這擺世界武術錦標賽佇美國德州沃斯堡舉行，咱國代表隊已經提著一金一銀的好成績。比賽猶未結束，也期待選手繼續練功夫，佇國際舞台發光發熱。記者綜合報導。佇咧日月潭呢，有一間飯店，予民眾反映，講𪜶官方網站欲訂房間，攏是這簡體字，地址閣寫中國台灣。業者表示講，這飯店集團佇亞太地區是由中國負責的，才會出現這中國台灣，而且𪜶有回饋講，𪜶有反映過啊。啊，若這觀光署這馬是要求業者網路訂房間愛有繁體字，也袂當出現中國台灣，而且會追蹤看𪜶敢有改進無。日月潭是出名的觀光勝地，毋過民眾選擇拄仔早起好，當佇試營運的日月潭麗麗溫德姆溫泉酒店，入去線頂訂房系統，毋若全部簡體字，下跤的標示地址出現中國台灣的字，引起民眾的議論。簡體字的話，因為這邊是台灣嘛，因為還是希望是繁體字啊。對對，因為我也不太習慣看簡體字，雖然看得懂，但是就會覺得這是在台灣看的網頁嘛，這樣。對。因為它是網站，所以我就覺得說，它可能是對外吧。那我就沒有什麼樣，沒有什麼沒有意見。對，如果說他是在公開我們台灣的報紙，那當然就不行。有人感覺簡體字看袂順眼，嘛有民眾感覺無要緊。業者是講，飯店100%是台灣人投資興建，飯店官網的客房遮的設施介紹攏是繁體字。為了吸引閣較濟國內外遊客，所以加入溫德姆集團線頂訂房會出現中國台灣的字樣，是因為直接連到溫德姆訂房網。這個集團亞太地區是中國負責，地址才出現中國台灣。溫德姆。它這個集團在亞太地區伺服器的位置去直接去做定位，所以目前這個東西大家可能點進去所看到這個簡體中文，包含所看到這些資訊，其實都是在溫德姆這邊他們去直接去做設定的。目前我們已經要求飯店針對訂房這一部分能夠增加繁體中文的網站，而且不能出現中國的字眼。後續本署也會持續追蹤它的改善情形。業者表示，有向集團反映相關意見，主管機關觀光署嘛已經要求業者調整訂房系統，提供繁體中文，袂使閣出現中國的字樣。後續還會持續追蹤改善。記者綜合報導。最近有台灣之星用戶接著電話講這合約有問題，要求這用戶著愛遵照指示去操作。煞是有人共這銀行口座的錢攏轉出去啊，予騙去啊。佇新北市呢，就一个查埔人予騙59萬，抑但佇咧桃園仝款有一个查埔人予騙12萬啊。連續民眾一直接到電話，驚是電信客戶用各種話術來騙人。警方接到報案了後，發現受害者攏是台灣之聲的用戶，親像新北市一个姓陳的小姐，就佇不知不覺當中被騙走59萬。我當初為什麼會沒有防備？是因為啊，他打給我的時候，他知道我的名字，哎，像他的賬號那邊是叫我輸入我的身份證字號，金額是就是輸入我的身份證號後五碼。那我就想說，因為是我自己的身份證字號，又不是什麼，應該就還好。電話另外一邊騙講內部網站予人入侵，濫用系統，問伊是毋是有申請 iPhone 15促銷方案。陳小姐趕緊講無，閣隨去接到假銀行敲電話來，本來就是照指示來操作，等將扣的錢動落來，反倒轉來予辛苦錢佇一暝之間攏去了了。會不會他們裡面也有內鬼，或是有辦法拿到那些真的客戶資料？趁台灣之星欲佮大哥大合併詐騙集團，也趁這個時陣向桃園一个用戶講是因為電信整合系統錯誤變更，手機仔資費設定，閣派郵局客戶一步一步洗腦，予這个被害者陸續匯出12萬。如果聽到訂單錯誤或誤設為付費會員，信用卡遭人盜刷、重複下單、需配合操作 ATM 以及網路銀行等詐騙關鍵字，可能就是詐騙。警方提醒，若聽著誤設訂單配合操作網路銀行，攏是詐騙關鍵字。毋過不法集團如何掌握用戶個資、台灣之星相關控管，是毋是出現漏洞，造成個資外洩？業者回應會重視用戶個資安全，也佇相關平台提醒，請用戶都愛注意。記者綜合報道。今仔中晝佇苗栗市西山公墓邊仔有一个糞埽山，煞是熊熊大火燒，現場攏是糞埽佮這無愛佇的家具佇遐，火是燒甲誠猛，消防隊出動真濟人來拍火。市公所表示講，真有可能是這台電的電箱爆炸，毋過這事故原因閣需要調查。火焚衝甲半天懸，規个糞埽山攏著火，場面看落誠驚人。消防人員趕到現場，趕緊噴水降溫。因為現場囥滿7500棟，差不多三層樓懸的糞埽佮無路用家具，透風予規个火湠甲誠緊。為著避免繼續燒湠，毋但持續降溫，大型怪手嘛趕緊挖防火巷。調派三台怪手，怪手啊，開闢防火巷，啊，阻隔火勢延燒。現場燃燒大型家具、啊民生廢棄物等垃圾，燃燒面積約900平。 20中晝苗栗市佇西山公墓邊仔這个糞埽囤囥場傳出大火，火燒一个未收山，消防局出動五个分隊，10台大細台車去拍火。火到底是按怎燒起來？工作人員調閱監視器，發現導火點好親像這个電火條仔，懷疑是台電的變電箱故障引起的。我們初步懷疑是那個台電的電筒爆炸哈，然後引發的這個火勢啊。那目前我們先把這個火路哈，先把它開打開來哈。讓它燃燒的範圍盡量縮小。台電人員嘛趕到場，趕緊斷電，避免災害擴大。毋過台電檢視了後表示，電火條仔頂懸無任何供電設備。其實他們所說的那個電感，我們上面並沒有變壓器啊，所以沒有變壓器怎麼會爆炸？所以我們現在也在等現勘的人回來之後，才能做一個確認。火燒點外鐘已經控制，毋過也持續佇翕燒，人員猶閣在場戒備，避免焦氣閣引導火燒起來。規个拍火估計愛2禮拜至3禮拜，確實導火原因愛閣調查清楚。記者綜合報道。帶觀眾朋友來看這國際新聞，去予以色列軍隊封鎖9工的加薩西法病院，19總算共31名早產兒撤離到南部的拉法地區接受治療啊。毋過這病院內面呢，抑是有超過250名的這个患者。世界衛生組織 WHO 實際入去病院內面看，也講這西法病院已經變做是一个死亡區啊。吸引全球媒體注意的西法病院有生命危險的早產兒，19佇三个醫師、兩个護理師共護送，安全送到南部拉法的海拉爾阿聯酋婦科病院，準備共𪜶經由拉法的關卡送去埃及接受完整的治療。毋過9工的封鎖過程，有10个早產兒不幸死亡。 طبعا هؤلاء الأطفال تعرضوا لأذى شديد أثناء إقامتهم في مجمع الشفاء نتيجة لمنع كل مقومات الخدمة الصحية الموجودة في مجمع الشفاء. اكتشفنا أن حتى المياه التي كانوا تقدم لهم الرضعات فيها لحليب الأطفال كانت مياه ملوثة ولم يتم تعقيمها لعدم توفر أي مقومات من مقومات التعقيم. 世界衛生組織 WHO 一个由聯合國真濟部門、公共衛生專家、後勤官員，抑閣有安全人員組成的人道評估團隊，彼工利用停火時陣進入院內視察一點鐘。出來了後，對外表示，𪜶佇病院入口的所在看到一个大型的網仔布，內底差不多有80具屍體，內底佮外口攏會當看著攻擊佮槍擊所留落來的痕跡，欠缺清潔用水、燃油、醫藥，抑閣有其他的必需品。院內情況使人絕望，若親像一个死亡區。 Other patients, we have around 260 patients. Unfortunately, we lost two patients overnight this night. So it's totally like, non-human place to live in. It's totally full of rubbish, waste everywhere. We are not allowed to get out of the buildings. 佇西法病院服務的莫卡拉卡提醫師接受路透社電話訪問時表示，以軍18予𪜶2點鐘的時間撤離，2500个佇院區被戰爭無遺棄的巴勒斯坦人，大部分是已經離開，毋過猶閣有260個重症患者，25個醫護人員無法度走。 We had nothing came to the hospital as like food or drinking water or anything. The Israelis keep just promising that they will provide us with more and more, but it's not happening. 另外一方面，佇加薩南部駐紮22,000人的漢尤尼斯難民營，生活條件誠歹，柴佮塑膠布規个搭起來的簡單テント，19因為透強風落大雨，一點仔遮防雨的作用都無。大人佮囡仔都愛閣隨時注意積水，才袂予テント規个綴倒去。公視新聞王慧文編譯。美國政府進前同意賣戰斧飛彈予日本，啊若這款飛彈呢是會當拍到北韓去。另外一種是用佇咧防空佮反飛彈的標準六型飛彈，敢會賣予南韓呢？目前猶閣佇咧等國會最後的批准。針對這部分呢，北韓是發出聲明強調，美國和盟國會因為東北亞的無穩定，付出閣較濟代價。為出兵伊拉克、阿富汗閣到攻擊，嘛歡迎中東伊斯蘭國恐怖組織 IS。戰斧巡弋飛彈定定攏是美軍拍頭陣的武器系統。1983年開始服役到這馬40年，已經發展到第五代。發射平台是以水面戰艦佮潛艦為主，較無仝款形式，射程為400外公里到2500公里。日本這幾年來大幅修改防衛大綱佮長期防衛計劃，將攻擊敵方基地明文列入戰備目標。所以美方批准賣戰斧巡弋飛彈，對日本落實攻擊北韓飛彈佮核武基地戰略有誠大的幫助。另外，準備賣予韓國標準六型飛彈是以反擊敵方彈道飛彈為主要目的武器。發射平台所需要神盾驅逐艦，韓國海軍已有三隻服役當中。標準六型是標準家族當中上新型的飛彈，作戰半徑雖然比較早出來標準三型細，毋過導航系統會閣較緊處理敵方目標資料，減輕發射平台工作負擔，也同時會應付閣較濟敵方來襲的飛彈。北韓當局是強烈反彈，表示會推出閣較攻擊性佮壓倒性的對抗措施，而且閣強調美國賣愈濟武器予日韓，會為區域的無穩定付出閣較濟代價。 북한 정권은 국제사회가 한결같이 북한의 불법 행위를 엄중히 규탄하는 현실을 직시하고 현재 준비 중인 군사정찰 위성 발사를 즉각 중단할 것을 엄중히 경고한다. 美國也另外欲賣一批響尾蛇空對空飛彈予韓國。美日韓三國國防首長進前會談了後，攏認為北韓佇長程飛彈科技的進展，會對東北亞局勢造成威脅，所以促成這兩筆大規模軍售案。公視新聞徐嘉仁編譯。美國歌手泰勒斯呢，當咧舉辦世界巡迴演唱會，17佇咧巴西里約辦三工，卻因為當地傷過熱，致使真濟觀眾呢身體無爽快。有一个23歲歌迷佇咧演唱會當中昏去無心跳，送病院猶懸救無轉來。著歌迷不滿這主辦單位限制𪜶炸水入去，這死者的家屬也欲討一个公道。美國小天后泰勒斯佇巴西舉辦世界巡演，佇燒火火的天氣，民眾若排隊若搭布棚歇涼，因為這幾工的巴西實在是傷熱，高溫閣較是創下紀錄，來到攝氏59度。高溫也造成巡演第一工就發生一名查某民眾因為熱衰竭送醫成功死的意外。泰勒絲閣較佇 Instagram 發文，透過手寫批的方式哀悼民眾的過身，閣宣布十八演唱會的延期。有網友表示，泰勒絲唱到一半，捌幾仔擺停止演出，請工作人員提礦泉水，伊親自等予台跤的民眾啉。無排除是傷熱，場館空氣無流通，造成這場悲劇。 Que é uma fatalidade, né? Acredito que se tivessem tomado um pouco mais de cuidado, estava tendo muito descaso com as pessoas. Chegou do ponto da Taylor pedir lá do palco para eles darem água na plateia. E eu acho que se tivessem cuidado mais de todo mundo desde o começo, talvez isso não teria acontecido. Infelizmente, teve que alguém pagar com a vida para eles poderem pensar mais na. 過身的查某民眾叫做安娜，今年23歲。𪜶爸爸表示，無理解按怎查某囝歡歡喜喜去看演唱會，煞無法度閣轉來。安娜家庭希望當局會當調查演唱會場館，抑是禁止觀眾炸水入場。過程管理敢有任何疏失？巴西司法部長宣布，政府會針對演出佮其他公共活動中用水問題實施緊急規則，允准演唱會會當炸水管。公視新聞江文編譯。阿根廷總統大選，這極右派候選人米雷伊以56%得票率拍敗執政黨候選人馬薩。今年53歲，米雷伊伊是一位經濟學家，現任的國會議員，也因為有真濟立場和美國前總統川普誠相倚，有人共伊叫做是阿根廷的川普。為著欲抗議抗對抗這誠嚴重的通貨膨脹，米雷伊伊是提出講全部改用美金，抑閣減少社會福利等政見。佮妹妹兼顧問相攬慶祝，阿根廷籍右派總統候選人米雷伊29的第二輪大選投票，以大約56%的得票率拍敗執政黨候選人，現任經濟部長馬薩。米雷伊發表當選演說，再次強調欲帶領阿根廷脫離貧困。 Los resultados de este modelo están a la vista de todos. De ser el país más rico del mundo, hoy somos 130. La mitad de los argentinos son pobres y el 10% es indigente. Basta del modelo empobrecedor de la casta. Hoy volvemos a abrazar el modelo de la libertad para volver a ser una potencia mundial. 馬薩自行宣布敗選，閣敲電話恭喜米雷伊，閣呼籲對方應該確保阿根廷正常運作。 De transmitirle garantías sobre el funcionamiento político, social y económico de la Argentina es responsabilidad del nuevo presidente, del presidente electo, y esperamos que así lo haga. Camino de la defensa del sistema de seguridad. 經濟學家出身的米雷伊，以改變阿根廷現狀，佮振興經濟做口號，提出多項政見。伊捌會定期來展現大大削減公共開支決心，閣全面美金化，支持有政權佮反對台。閣較嗆聲上台了後，欲凍結佮中國關係。激進的政見引起正反兩方面的評價，因為阿根廷面臨過150%的嚴重通膨，貨幣變值，散赤加重，予真有侵略性佮戲劇性風格的米雷伊受到選民的歡迎，甚至封號做阿根廷川普。 La verdad que necesitamos un cambio, necesitamos que se acabe de una vez este gobierno que tenemos ahora, el gobierno kirchnerista solamente empobrece al país, ya, ya desde afuera todo el mundo lo ve, como cada vez termina pareciendo cada vez más Venezuela y 米雷伊會佇12月70就職，毋過伊提出的經濟休克療法，可能會予阿根廷走上一條充滿無確定性的道路。經濟學家警告，佇阿根廷的國債準備用完的時陣，若米雷伊推動經濟美金化，可能會面臨新一輪的惡性通膨。公視新聞鄧慧玲編譯。講到這民眾的薪水是綴袂著物件起價速度，連帶影響著民眾無愛消費。專家認為講呢，按呢生做呢，國內市場會變冷，出口表現也會無好。10月外銷訂單年減4.6%，連續14個月是負成長的。毋過經濟部長王美花卻表示，明年經濟成長率有機會保三。為對抗通膨，人力銀行調查有9成3的上班族佇第四季有抵抗起價計劃，用無消費儉錢來因應懸物價。以台北來說跟不上吧，買東西都是要看一下價格，不能說想買就買這樣。因為想要節省一點，就開始自己煮或什麼的，可是也發現就是市場好像也不一定真的有比較便宜。袂少人有感覺起薪水的速度根本約袂著物價衝懸的幅度。根據主計總處調查，維持2020年到2023年，前9個月實際總薪水不止年增率，一年比一年較䆀。尤其是今年前9個月實際總薪水閣倒退率年減0.78%。專家認為，長期落來可能對台灣內需經濟不利，毋過袂引起通貨溯源。目前看起來倒是沒有什麼，就是說資產泡沫的一個危機啦，哦，所以說通縮不是那麼簡單就會發生，還要有很多情境的配合，它才會出現這種情況。對內需可能轉冷，外銷猶原表現無好。經濟部公布上新10月外銷訂單528.7億美金，年減4.6%，已經連續14個月負成長。受到通膨還有升息效應的影響，全球的經濟成長趨緩，終端需求低迷，產業持續去化庫存所致。毋過統計處有講，煞去受 AI 需求支持訂單佮產業庫存去化，去年基期加這三大因素，11月外銷訂單有希望轉正。經濟部長王美花預測，明年經濟成長有希望保三。景氣的循環上升，以及台灣科技的發展，哈 AI 的發展，對台灣的 GDP 明年有這個3%的成長，是這個機會是非常大的。大部分研究機構攏預測台灣明年經濟成長率超過3%，毋過俄烏佮以哈衝突地緣政治因素，明年經濟成長猶原有變數，愛閣觀察。記者綜合報道。台鐵的書記員因為跤手無夠，為著欲歇假，大家煞愛去請假的所在呢，排隊排透暝，攏睏佇咧塗跤。交通部表示講，已經要求台鐵愛改善。另外，這台鐵勞資今下晡完成團協換約，新增加公司化了後的勞工董事派人必須愛通知台鐵企業工會。佇勞動部佮交通部雙部長見證之下，台鐵完成團體協約簽訂了後，頭一擺換約儀式，團協內容保留過去勞資雙方協商的排班休假制度。若有公務員身份的員工，會當將有適用公務員放假佮請假規則輪班制人員，佮乘務人員投票日出勤，攏加發一日工資，加班另外計算，也增加條文。資方派定勞工董事愛通知工會，包括整個員工的福利啊，還有一些勞動的條件。還有包括對於工會活動的確保哦，還有包括安全改革等等的，都有放到我們這個團協裡面。公司化掛牌進入倒打算，毋過最近傳出台北市有單書記員有欲就請假資格，既然都愛佮請假處睏塗跤搶頭香，換來都無名額會當請假，對此交通部講真毋好要求台鐵趕緊改善。台鐵企業工會示警，目前書記員調度除了請假無簡單，補休也休袂完。煩惱又過去公司化了後，猶有一波人員流失。未來是比較嚴重的是，公司化以後，如果有人優退的時候，那個人力配置才是捉襟見肘了。檢討列車跟看未來如何去補充人力的兩雙面進行嘛，這樣比較恰當了。最近的這一次調查哈，我們確認有提出想要這個退離的我們的同仁是978位。這段日子呢，可能還會有若干的我們同仁會提出退休，所以我們寬估，應該在明年的1月到6月這段期間呢，大概我們總退離人數應該不會超過1300人。對書記員睏塗跤搶休假代替回應，台北醫務團已經向同仁說明閣回釋咧，為著兼顧公平公開原則，未來會以線頂方式辦理請假申請。另外，明年1月會優退離人數，台鐵局長杜眉回報交通部，目前掌握大約900人，會繼續佮員工溝通留人。記者綜合報導。戶外禁薰了後，衛福部配合薰害防制法修法，欲擴大到國家公園、公園綠地，總共169個所在，攏會佇咧禁薰的範圍內。也就是講，除了北分區以外，攏袂當食薰。法令已經佇咧11月15施行，違規者會罰1萬塊。啊，若未來這禁薰的範圍，可能連夜市啊，這些商圈攏會包含在內。目前猶閣佇咧協商。佇假日全家大細誠歡喜出𨑨迌、欣賞美景的時陣，都驚鼻著陣陣的薰味。為著欲予民眾有健康無二手薰的旅遊環境，衛福部配合薰害防制法修法，擴大國家公園、公園綠地等169個列為禁薰範圍，除了食薰區以外，攏袂當食薰。法令一定佇11月15開始，違規的人相關罰1萬。煙害防治法19條就是除了吸菸區以外不得吸菸。那如果說這個國家公園或者風景特區，它沒有設吸菸區的話，那它就全面禁止吸菸。根據國健署統計，國家公園公園綠地為2014年10月開始禁薰規範了後，18歲以上人口的室外公共場所二手薰暴露率，111年是42.9%，比103年的54.6%下降11.7%。上定定有人佇面頭前食薰的室內外公共場所，照順序是車路頂懸、街路頂跤車戶外通行的場所，24.5%；公園佮風景區6.3%。這擺外界都希望未來禁薰範圍會擴大到夜市啊、佮夜市的商圈等，啊，毋過相關認為執行恐驚是有困難。當你劃設了禁菸區以後，你有沒有這個人力去管控這個部分？我們本身也沒公權力。如果有些人哦，因為你這樣跟他講的不客氣，他因而跟你造成一些衝突，對攤商也不好了哈。林定國表示，早佇2014年10月開始，台北市寧夏夜市就成做全國第一个無薰美食夜市，也就是暗時6點到12點，有違禁薰區的區域攏全面禁薰。近年來，包含大環在內，確實食薰的人有變少。雖然台北市衛生局無定時會派人去勸導，勸導袂聽會處罰。毋過想欲進一步核對身份，愛有員警在場，才有辦法進行。按呢愛用袂少人力，所以未來若是想欲推廣到全國夜市仔相關，愛有配套，啊若無就會失去禁薰的美意。記者綜合報道。講到台南天狗熱的疫情本體是誠嚴重，毋過最近這幾禮拜疫情有較降，頂禮拜賰648例，是8月中以後的上低點。目前衛福部決定改編工作隊，會由疾管署天狗熱應變小組來監督，協助市政府防治天狗熱。佇台南64工，疾管署為著協助台南控制天狗熱疫情，成立的前進應變工作隊，確定20改編。因為台南天狗熱疫情明顯降溫，最高峰一禮拜本土病例數2223例，到頂禮拜已經降到一禮拜648例，是3個月以來新低，比前一禮拜減少36%。中央還有市民的合作之下，看起來就說這個疫情已經降到3個月以來的最低點，然後那尤其三個熱區已經降為暖區，佳里區的第二型也已經控制住，哈，就剩一個麻豆區。昨天它到今天也都是這個趨勢已經比較明顯。那我們是希望能夠守住。羅南聽簡報，閣宣布改編的衛福部長許瑞元建議市政府順勢推捒民間定期大摒掃，抑閣有消毒抾水溝的計劃。若是台南市政府提出申請，衛福部會當提撥經費補助。控制的情形的話，那應該啊，這個啊工作隊是可以啊，就是說任務達成。不過並不是說中央就因此撒手就不管哈。那我們在中央仍然是隨時會監測這些疫情。台南疫情降溫，高雄佇19閣新增加51例本土病例，累計有2054例。屏東是累計287例。許瑞元認為，欲防治天狗熱，主要愛為源頭做起。伊認為抾水溝是無必要的，閣較會生湠蠓蟲，鼓勵民眾家己拆除，也呼籲新建案減少這種設計。記者綜合報道。台灣大學進前發生指導教授性騷擾研究生的事件，研究生學會是向學校來建議著愛修法，落尾台大有修改指導教授和研究生的互動準則，定出若是性平事件有成立，研究生會當請求系所停止教授的指導關係，而且協調研究成果算啥人的來確保權益。黃教授都對我揉胸、揉臀、熊抱。甚至逼問我愛不愛他。真濟予教授性騷擾的台大學生，進前有立委的協助舉行記者會，指控公衛學院有一个姓黃的副教授的行為，引起各界關心。台大調查了後，處分停聘一年。對這代誌，研究生學會共學校建議修法。台大開會了後，決定修正論文指導教授佮研究生互動準則。只要指導教授牽涉著性侵、性騷擾、性霸凌、性平事件成立，研究生會當要求停止指導關係，系所愛主動協調雙方簽署協議書，一個月內協調研究的成果算誰的，保障權益。案過程有先跟校方知會啊，事前溝通跟會前會等等的，希望說在案件的推行上可以順利。過程中我們有跟校長先提案協商，討論如何把法條擬定得更完整。真正的關鍵，在我來看，是整個校園裡頭性別平等意識的提升。就是老師要知道，你不能夠在性別的這個議題上濫權。長期關心性平的台大學者認為，學校雖然回應學生的訴求，毋過按怎強化教職員性平觀念，原來是有待加強的部分。台大表示，這屆修正顯示出全校師生專心為著打造良善教學環境來努力。如果性平會的決議不成立，跟會不會跟指導教授的關係也被破壞了？那他會不會反而導致畢業更加的困難？其實一提告的時候，所有程序都應該可以啟動，就是可以換老師，有沒有相關的配套，讓他可以找到其他的老師，不會被刁難。公民團體認為，台大做法是性平工作的一个小進步，啊，毋過嘛愛關心，若做性平事件無成立，被害學生囡仔是毋是敢會當改換指揮教授，重新寫論文，情況是毋是閣較艱難的問題？記者綜合報道。高雄大寮後個月欲舉辦頭一屆花海活動，想袂到這花海活動猶未開始呢，這遊客攏無佇咧管路邊的告示牌仔，就踏入去內面翕相，共這花攏踏踏歹，耍斷美景，地主看了是誠心疼。一大片花海，黃黃色佮粉藍色花蕊，吸引誠濟遊客翕相，閣有人來遮畫圖。毋過頂真看，有人為著翕相，直接踏入去花叢當中，波斯菊予人踏甲軟去，甚至踏出一條路。大寮區前莊路段遮，路邊攏有告示牌仔，講袂使踏入去破壞。毋過民眾仝款無注意，牌仔敢若是無啥路用。踏過咱欣賞著花啊，影你也閣共踏死，影響著別人來欣賞啊，啊，別人就無看著遮爾仔媠的花啊，對無？所以咱要有公德心。啊，趁這時間吼，逐个遮的民眾啊入內底按呢踐踏，啊會損害著遮的花苗，吼啊遮的花朵就攏有損害著，啊，就影響著伊的這个美觀。這个花海其實準備佇12月初2繼續予得獎慶典舉辦大寮花海節，因為這禮拜大寮紅豆節就欲先開幕，誠濟遊客攏會順路來遮欣賞花海。毋過活動猶未開始，花攏予踏歹去啊！地主嘛是誠無奈，心血攏無彩工。後禮拜就是咱的前莊福德宮，予咱福德文武財神，吼啊欲來入廟，新廟欲來慶成，吼啊一个慶典的活動，吼啊配合咱這个高雄市政府辦這个花海的這个活動，予逐家欣賞。現場花海有4公頃大，主要是種波斯菊、日頭花等等。因為花海就佇路邊爾，袂少民眾經過攏會特別停落來翕相。地主嘛提醒，媠花用目睭看就好，莫用跤去踏，愛有公德心。記者鍾怡輝、柯昭勇高雄報道。花蓮飛行線發生死亡意外，早起佇咧議會呢，就議員針對著飛行線的管理稽查進行質詢。議員認為講，真濟業者攏無去申請許可，若這遊客的生命安全等於是無保障。看著18花蓮發生飛行線意外墜落死亡的新聞，嘉義的這陣遊客真艱苦，因為𪜶頂個月17也來到豐濱鄉，騎機車參加仝一間飛行線活動的時，朋友飛出去無夠2秒，就摔落去樹林。負責相關單位這個運動的相關人員打了2次，都在開會。他說他要開會，我要打給我，你從來沒有打給我。閣發生飛行線意外，縣府到底敢有管理引起關注？尤其是教育部舊年已經頒布無動力飛行規定，今年8月也佮花蓮協同縣府稽查，按怎這寡業者無申請許可，猶閣當繼續營業？教育部也清楚的說，你們地方政府可以自行要求他停業或者其他的作為。那但是至今，從8月至今，10月份我接到第一起此陳情到11月的這個死亡案件，那到底縣政府做了什麼？教育處長表示，目前有五間飛行線業者無一間合法，已經下令全面停業。花蓮的5家的無動力飛行業者其實都是沒有申請許可。那既然沒有申請許可，依照規定，我們也一再的告訴業者，沒有申請許可就不行營業。部分議員認為，飛行線活動其實佮沙埔車管理問題仝款，縣府根本無積極管理，要求成立專案小組進行稽查，也呼籲遊客注意類似高危險的活動。保險根本無法度保障，像類似設施中的設計師，閣較是無符合法令規定。記者綜合報道。台南縣政府推動低碳旅遊，昨有規定攏是細台仔的電動賽車，駛入去白龍大道頂頭。鄉公所表示講，目前規定只有通行證的車，抑閣有農用的機具會當駛入去。這寡民眾若準駛這種車入去，已經違法，上濟會當罰到3000六。19下晡，台東縣府佇咧池上白龍大道，即時的影像，看著規排電動腳踏車駛佇咧白龍大道，嘛有民眾翕著這種車佇咧白龍大道踅翻頭，後壁也有四輪的電動輔助自行車欲通行。毋過其實這種腳踏車依鄉公所的公告，袂當入去園區。經鄉公所公告，這個部分除了持有通行證的鄉民，還有慢車以及農機具可以行駛外，其他是一律禁止的。那如果說民眾有發現有卡丁車行駛在這個區域，那警察機關會將依相關規定查處。這種個人駕駛的電動腳踏車，依目前的道路交通管理處罰條例是無屬於慢車，袂當駛佇咧車路的，便若駛去哩會當罰1200箍至3600的罰款。今年池上白龍大道已經發生50外件四輪電動輔助自行車的意外。白龍大道閣是真受歡迎的觀光景點，四輪電動輔助自行車的業者，當佇咧爭取納入車輛的管理，這馬閣加一種電動腳踏車嘛進入白龍大道，業者攏希望政府會當趕緊修訂閣較明確的集團旅遊交通工具管理辦法。縣府講會加速台東縣慢車管理自治條例，規範符合台東縣的漫遊車輛行駛佇咧特定的風景區。記者綜合報道。今年高雄戲獅甲的龍獅比賽有8隊國內外隊伍參加。今仔日早起呢，總決賽有2隊欲來拼冠軍，落尾是由基隆中興女獅夫龍獅團摕著冠軍。咱做伙來看𪜶精彩表演。這首動畫遊戲的音樂，大家聽著已經攏袂吹昏。來自基隆中興女獅夫龍獅團發揮創意，𪜶打造一座城堡，嘛將傳統獅王的表演結合動畫遊戲，看起來誠趣味。今年高雄戲獅甲經過2點外鐘的大戰，攏總有8支國內外隊伍佇鋼條頂面弄獅。獅隊除了比傳統武藝，閣比創意，獅仔閣會曉釣魚仔、拍棒球等等，來展現獅隊故鄉在地特色，予今年表演誠值得看。現場觀眾是滿滿滿，氣氛鬧熱滾滾。我是第一次來看，以前沒有看過。對，不過就是這次看完之後，我覺得它比較貼近，就是新的欣賞娛樂，每一組都很有創意，然後很精彩，可以看到技術跟不同形式的表現，這樣，然後不同國家也有帶入不同的文化。今年獅王大戰上大重點是2隊冠軍的隊伍，基隆中興女獅夫龍獅團是高雄戲獅甲連續3屆冠軍獅王，另外一隊新加坡藝威體育會是今年馬來西亞雲頂世界獅王冠軍隊，今年2隊分數只差0.2分，基隆中興女獅夫龍獅團順利將冠軍留佇台灣。記者張怡輝、柯昭榮高雄報道。台南文資處舉辦文資小學堂的活動，到今已經是第5檔咯。今年閣參數位學習平台合作，設計刺激的線頂電動競賽。這擺也特別用文資建材廢棄物打造獨一無二的獎杯，欲鼓勵得獎學生。選手目睭鐵烏金，選定題組，共題目看好斟酌，開始做題。若回答正確，就會使攻佔領土兼提分數。無講掠準𪜶咧拍電動，其實這是文資小學堂的車餅現場。台南市文資處今年參數位學習平台合作，共台南有形佮無形文化資產的知識變做趣味的遊戲，予囡仔哪耍哪學習。參加比賽學生攏講，按呢學習方式足深色。了解台南的比較多的歷史。學過那個一些台灣的歷史，可是我好像是頭一次知道龍生九子。希望囡仔未來吼，會使行出學校，行出𪜶兜啊，親身去行踏這个所在，接受這个文物。欲鼓勵學生拍拚學習，文資處出新招，做獨一無二的獎杯來送予頭5名的選手。獎杯材料就用眼前這無仝所在回收轉來木材落去做。佇咧建築銀行內底，畫木材源頭是古厝老建築，甚至有古蹟破舊的材料。文資處利用有歷史價值的木材落去撩兼加工，予囡仔有一個難忘的紀念。對其他古蹟抑是歷史建築，收落來一寡舊的材料，來做一寡打造一個獎杯。獎杯內底是摕上大用的木材，伊是來佇咧安平的所在，安平較早佇咧荷蘭時陣有一个彼个較早做貿易的洋行，這个材料吼，伊較無屬佇第一代，伊是佇第二代，但是阮嘛感覺講，伊這有一個歷史紀念的價值。文資處講，這毋干焦是一个紀念品爾，是延續廢棄物永續的開始。𪜶望藉此帶動囡仔學習在地文化的風氣，予台灣的文化永遠袂斷根。記者李尚台南採訪報導。咱來看第43屆吳三連獎的藝術獎頒發予台灣的歌劇教父詹道雄。詹道雄是彰化人，今年已經85歲咯。伊毋但是一位聲樂家，也推動台灣歌劇發展。伊注心佇咧音樂教育培育人才。伊講，伊對台灣的愛，就是欲共伊的功夫唱步，欲傳予後一代。 Al baño fino en la tienda, al baño fino en la tienda, una mancha le cayó, una mancha。這位是台灣的歌劇教父詹道雄，伊毋但是國際有名的聲樂家，而且無論是做歌劇導演、編劇，抑是寫曲，攏真出色。伊自1972年留學轉來台灣，佇咧彼當時，多數的台灣人猶閣無了解啥物是歌劇的時，過當年伊就創辦台北歌劇劇場，推廣歌劇，為濟濟少年的音樂家提供表演的舞台，也促成國際交流。這50年來，伊推動音樂教育、開歌劇課、栽培聲樂人才，長期用音樂來關懷社會，盡一個知識分子對國家社會責任，嘛得著第43屆吳三連獎藝術獎的肯定。這个獎是從彼个文化協會獎過來的，啊，咱徛佇這个所在，啊，欲按怎閣繼往開來，這是這誠重要啊。但是我是覺得我算是老齡得獎了哈。老齡得獎的時候，另外一種意義就是講，你雖然老了，但是你不能停了。自2000年到今，詹道雄佇台灣創作演出的歌劇上無20出，也若世界經典的歌劇有35出佇亞洲首演。今年欲85歲的詹道雄，定定講，若本土若國際，伊認為這个世界猶閣有真濟心適的代誌，跤步猶袂當停落來，所以伊翻譯濟濟外國優秀的歌劇，教予下一代，嘛改用咱的語言來演出。很棒的歌劇，當然他寫到兩性中間的怎樣去相處的東西，但是伊匈牙利文，所以咱無誠濟人無法度唱，所以我就把它換成中文，啊，我把它換成中文啊，這個啊，這是這啊啊指揮啊演出啊，這，所以我感覺這個傳承誠重要，因為經過我的身，經過我的這一代，然後我下面那一代會當得到很多東西。詹道雄強調，歌劇藝術有傳承嘛，愛有創新。咱袂當共本土的根放予袂記，嘛著愛行出去和世界互相交流。詹道雄講，伊對台灣的愛，就是共伊所有學著的物件，經過教育獻予台灣囡仔，來提升咱家己的文化和精神人格。記者盧尚如、曾俊佑台北報導。新住民離開故鄉來到台灣，定定當著文化、語言、社會體制挑戰。為著欲予社會大眾理解新住民佇台灣生活，彰化縣新住民家庭服務中心有舉辦一个女英雄展，邀請新住民的親人寫出𪜶生活當中的女英雄是啥物款的模樣。大家對熱烈的音樂歡喜跳舞。這是來自印尼的迎賓舞蹈。彰化縣新住民家庭服務中心舉辦女英雄展覽，邀請新住民的親人寫出𪜶對太太的佩服佮感謝。親像這位印尼華裔的鄧日輝，是翁婿心目中的語言天才。阮某算伊嘛會曉翻譯，就是講印尼啦、印尼話啦，欲翻做國語嘛會曉，啊嘛會曉英語，啊嘛會曉客家話，所以講其實伊比我較厲害。閣有這位兼顧家庭佮工課的曾武和，等到囡仔讀國校仔較有時間，就開始讀冊，不斷挑戰家己，嘛予翁婿真佩服。最近有一段時間有去參加彼个新住民的彼个語文教學彼个資格吼，所以這馬摕著證書了後，伊這馬佇咧國小內底咧做老師，咧教彼個印尼話。對印尼過來這裡，佇遮來台灣遮吼，比如說翁對咱無，咱會感覺足艱苦，感覺足孤單。但是無阮翁足好啊，就是不管怎樣，我覺得按呢足足。這遍展覽主辦單位閣邀請新住民佮親人做伙穿母國的傳統服裝參加，有印尼的巴蒂、拉尼，閣有柬埔寨的沙龍、沙龍等等。希望透過活動的分享，帶大眾用無仝角度來認捌新住民國家的文化。記者楊淑靜綜合報導。帶觀眾朋友做伙來看明仔載天氣。基隆到新竹對16度到26度，苗栗到雲林對15度到27度，嘉義到屏東對17度到28度，宜蘭花蓮台東對18度到26度。澎湖金門馬祖對17度到25度。佇新聞最後，感謝各位觀眾朋友收看今日的新聞，我是嘉豪，明仔載暗時7點，咱再相會。